สวัสดีครับ พี่น้องเอฟซีสาวน้อยเพชรบ้านแพงสุผู้สุคนนะครับเนาะ บรรยากาศสดๆ ครับ ตอนนี้นะครับ อยู่ที่โดมสาวน้อยเพชรบ้านแพงครับ เปิดพี่ๆ ทีมงานนะครับ นำทีมโดยพี่ชาญนะครับเนาะ แล้วก็พี่หนุ่ยนะครับเนาะ ร่วมด้วยช่วยกันนะครับ ตั้งเวทีครับ ของสาวน้อยเพชรบ้านแพงนะครับ ตอนนี้เวทีสาวน้อยลำเพลินโชว์ครับ ออกไปตั้งที่สนามกีฬาบ้านแพงเป็นที่เรียบร้อยนะครับเนาะ นี่รวดเร็วครับพี่น้อง เพื่อจะได้นะครับทำการซ้อมเวที ซ้อมของวงสาวน้อยเพชรบ้านแพงต่อไปครับพี่น้อง เนี่ยสุดยอดครับ เมื่อกี้ผมได้ถ่ายบรรยากาศทางสนามให้พี่น้องเบิ่งครับ ผมก็แล่นกลับมาทางนี้ ถ่ายทางนี้ให้พี่น้องเบิ่งเทื่อครับ สลับสับเปลี่ยนกันไปครับพี่น้อง แต่ว่านี่ครับผมเห็นกล่องลังตัวนี้ครับ เป็นกล่องลังใหม่นะครับ เพิ่นสิเอาไปเฮ็ดหยังจั่งใด เดี๋ยวโปรดติดตามนะครับ เดี๋ยวผมสิไปถามพี่แป๋วเบิ่งครับ ป๊าด ผู้ใดสั่งลังหยังมา พี่แป๋ว ใครสั่งลังอะไรมานี่ สวัสดีค่ะ สวัสดีครับ ลั งใส่เสื้อผ้าเด็กน้อย คือได้ใส่จังซี่บัดนี้ สาวน้อยลำเพลินโชว์ คือได้ใส่สูตรพิเศษเลยใช่ไหมนี่ จะประหยัดพื้นที่ คือประหยัดพื้นที่ คือปกติแล้วเขาสิซื้อลังของเขาเอง เขาแจกไปแล้วล่ะรอบนึงน่ะ แต่ว่ามันใส่สูตรได้หน่อย อ๋อ ก็เลยต้องเฮ็ดลังใหญ่ สั่งลังใหญ่มาให้ คือคนละชุดละชุดไปเลย เก็บเสื้อผ้า แล้วไม่ให้ คือผู้ใดออกก็ตามก็คือบ่ได้เอาไปไง เพราะมันเป็นของวง วงซื้อแจก อ๋อ เป็นของวง แม่น อันนี้เป็นของวงโดยเฉพาะ แต่จะแจกให้เด็กน้อยแดนเซอร์ใส่ชุดหนึ่ง คนละอันละอันไปเลย 60 ลัง ลังละคน คนละลัง แม่น ส่วนลังน้อยลังเล็กที่แบบว่าเขาใส่เครื่องสำอางเขานั่นกะ ข้างบนมันสูงก็คือเทินๆ กันไปได้ แต่เสื้อผ้าสิให้ใส่แบบนี้ สาม ลังแบบนี้ผมว่ามันจะทนเลย มันจะเหนียว แม่น แม่น มันสิบ่แตก แม่น เป็นถังน้ำแข็งแบบนี้มันสิบ่แตก เพราะว่ามันบ่ย่นแฮงอีหลีนั่น อันนี้สั่งเฮ็ดพิเศษบ่ครับนี่ คือจังได๋ แม่นค่ะ เพราะว่ามีสกรีนคำว่า ที่ใช้อยู่ บ่ได้ใส่ใส่ใน ที่ใช้อยู่ อันนี้คือให้แม่นกน้อยสั่งให้ แม่น แม่น สิมีเสียงวิหกแม่นกน้อยล่ะ ที่เขาเจ้าใส่อยู่ เป็นสกรีนของสาวน้อยลำเพลินโชว์อย่างเรียบร้อยนะครับ แม่น แต่อันนี้เป็นของลำเพลินโชว์อย่างดีเลย คือว่าถืกไม่หยังก็บ่แตกง่ายแล้วตัวนี้ เบิ่งทรง แต่ว่าของที่ใช้เดิมๆ อ่ะ มันจะแตกง่ายนะครับพี่น้อง ไอ้เสียเท่าที่ใส่สี เป็นไร สีสเปรย์ฉีดไม่ติดหรอ สเปรย์บ่ติด ทำไมมันไม่ติด บ่รู้อ่ะ มันมัน เนี่ยมันจะติดอยู่ แต่ว่ามันจะติดอย่างนี้ ลองเอามาฉีดดู เอาใส่สีมา มันต้องสีน้ำมัน สีทาน่ะ สีทา ไอ้สีใส่สีหยังมันจั่งค่อยสิติดเนี่ย สีน้ำมันใช่ไหม ติดอยู่ สเปรย์ไม่ได้ สเปรย์บ่ติดเลย เอาลองดู ไม่งั้นคุณก็ต้องทำสติกเกอร์มาติด ใช่ เขาก็เลยบอกเขาเห็นลักเบอร์ให้ด้วย เออ เป่าออกมา มันมีเป็นสมาชิกอะ เขามีไดอัน ไดฮอนมันบอก ไดฮอน เออ เป่าที่บ้านของเขาเนี่ย ติดอยู่เลย เส้นมันนี่มา เขาขายเป็นเส้น ลองพิเศษลองฉีดดิ พิเศษ ลองเอามาฉีดสักหน่อย เนี่ยมันจะติดแค่เท่านี้ ดูก่อนนะ ห้ามขโมยนะ สาวน้อยลำเพลินโชว์ แล้วสิขโมยไปหยัง เฮือนบ่ได้ขายเนื้องัว เพราะสิจะเอาทางไปเสียแขก เนี่ยครับ สาวน้อยเพชรบ้านแพงสั่งเขาแน่ สอสั่งมาให้เลย สั่งคือกัน สาวน้อยเพชรบ้านแพงสั่งมา 100 ของจะมาอีก 1 อาทิตย์ สาวน้อยลำเพลินโชว์ไม่พอนะนี่ 60 ถ้าคนละลัง 60 คน โอ๊ย แต่ซุ่มชุดเดียวก็เต็มลังแล้ว อีหลี ชุดแบบหลาย ชุดหลายแฮง พับใส่ ถ้าพับเป็นระเบียบ เบิด บ่เบิด แต่คันถอดปั๊บยุบปั๊บ เอาลองฉีดเบิ่ง 01 เอา 01 ละ เอา 1 อย่างเดียว เอาลองมึงเอา 1 อย่างเดียว สีมันบ่ได้ สีเข้ม น้ำเงินมันก็สีแดงนั่นแหละ เหลืองมันนั่นแหละ เป็นหยัง น้ำเงินเหลือง น้ำเงิน ขาว ขาวเป็นสิ สีขาว แต่อันนี้ซื้อมา บ้านเฮาอยู่ไสมีขายวะ อันใด กินแล้วนั่นก็ว่ากินแล้ว บ้านไสก็บ่มีอัน ของพ่อสีอะไรน่ะ อยู่โค้งน่ะก็คือบ่มีอยู่แบบ บ่ติด บ่ติด อันติด บ่ติด อันนี้มัน ถือของขัง ต่อกระดาษทรายมาขัดกันบ่ เอาไว้จังซั่นเบิ่งบัดนี้ เอาไว้จังซั่นเบิ่ง ให้มันแห้ง เอาใส่ไปด้วย อันนี้เป็นสี สีบอลนี่ สีกำมะไหน สีบอลนี่กำมะไหนน่ะมันพดมัน เออ เบิ่งลองเบิ่งว่ากำมะไหนมันสีเบอร์ 2 เลย อันนี้นี่เอามานี่นี่คือเก้านี่ล่ะนี่ นี่ก็เห็นอยู่นี่ นี่กำมะไหน แต่ว่าสีเข้มกว่านี้ได้อยู่นี่ อันนี้เป็นสีเหมือนกำมะไหน สั่งลังมาใหม่ครับ จาก ส.นุชนะครับ กับแบบสีเหลืองนั่นน่ะ มันสั่งเก่าสีเหลืองนั่นน่ะ กำมะไหนสีดู สีเหลืองมันติดเด้ กำมะไหนสีดู มันประมาณนี้ เพราะว่ามันเป็นของคนกำมะไหน 55 บาทอันนี้ นั่นน่ะ ของแท้เด้อ นี่ ไม่ใช่ของ ไม่ใช่ แจ๋วแจ๋ว ได้แล้ว ได้แล้ว บ่ นี่คือมัน กำมะไหน แต่ต้องให้มันเป็นสีขาวมันจะสวย กำมะไหน กำมะไหนมีสีเดียว กำมะไหนมีสีทอง ไม่ มันออกขาวไม่มีหรอ เนี่ยสีทองเลย เนี่ยสีทองเนี่ย อ๋อ ทองเลย กำมะไหน หรือเอาสีนี้ก็ได้ดอกนี่ ให้แต่ฮู้ว่ามัน 1 2 3 4 5 นะ นี่แหละครับพี่น้อง สุดยอดเลยครับ เนี่ย สุดยอดเลยพี่น้อง บัดนี้ครับทีมงานของสาวน้อยเพชรบ้านแพง เดี๋ยวกะสิเข้ามาซ้อมในโดมแทนนะครับเนาะ ทั้งระบบนักดนตรีทั้งแดนเซอร์ครับ เพราะว่าตอนนี้เวทีก็ถือว่าเสร็จสรรพเป็นที่เรียบร้อยแล้วนะครับเนาะ รอตั้งให้เรียบร้อยก็ถือว่าใช้ได้ครับพี่น้อง แล้วก็จะเหลือทางด้านของฉาก ระบบฉากเวทีครับพี่น้อง รอติดตามนะครับ ตอนนี้ครับกำลังเริ่มทำแล้วนะครับ เริ่มทำแล้วครับเนาะ เดี๋ยวอีกไม่นานครับ อย่ากระพริบตาแน่นอนครับพี่น้อง อย่ากระพริบตาแน่นอนครับพี่น้อง ทุกคนนะครับ พี่เบิร์ดแล้วบ่ ฝากไว้นำครับพี่น้อง สำหรับสาวน้อยลำเพลินโชว์นะครับ วันที่ 31 นี้ครับ เปิดฤดูกาลนะครับ ครั้งแรกนะครับ เปิดฤดูกาลนะครับ สาวน้อยลำเพลินโชว์ บัตรนะครับ 130 บาท อยู่ที่หน้างานนะครับ สนามกีฬาบ้านแพงครับ ตำบลแพง อำเภอโกสุมพิสัยครับ จังหวัดมหาสารคามนะครับ แล้วก็สำหรับพี่น้องที่เดินทางมาบ่ได้นะครับ มีไลฟ์สดกลุ่มปิดออนไลน์นะครับ ไลฟ์สดกลุ่มปิดออนไลน์ครับ บัตร 129 บาทครับ ทักเข้าไปได้เลยครับ ที่ขายบัตร เอ้ย ซื้อบัตรออนไลน์ สาวน้อยลำเพลินโชว์ครับ เนี่ยครับ เดี๋ยวสิมีโพเดียมหน้าออกมาอีกครับพี่น้อง สิมีชั้นล่างมาพี้อีก แล้วก็สุดท้ายเวทีก็จะอยู่ประมาณ เลยล้อรถหน่อยหนึ่งครับพี่น้อง เลยล้อรถนั้นมาหน่อยหนึ่งครับ โอเคครับ สำหรับคลิปนี้ฝากพี่น้องส่ำนี้ครับ